దానమ్మ గొర్రెల కష్టాలు ఇట్లుంటాయి. దానికి ఏమన్నా వ్యాధి వచ్చినా, ఇంజక్షన్ తీసుకున్న, బొబ్బులు వచ్చినా కానీ, గాయాలైనా, గుళ్ళలైనా దాన్ని పంచేది ఉంటుంది. ఇంజక్షన్లు చేసుకోవాలా, ట్యాబ్లెట్లు అయితే అసలు లేవు, టానిక్లు, ఇంజక్షన్లు. గాయం తగిలితే చీమ్ తీసి ఆయింట్మెంట్లు ఇచ్చి కట్టాలా. వర్షాకాలం వస్తే అన్ని ప్రాబ్లమ్స్. అదే వర్షాలు లేకపోతే గడ్డే ఉండదు. ప్రాబ్లమ్స్ ఉన్న కాడ గడ్డి ఉంది, గడ్డి లేని కాడ ప్రాబ్లమ్స్ లేవు. చాలా అంటే చాలా ప్రాబ్లం రబ్బా.